집에 모르는 사람이 찾아오면 강아지는 어떤 행동을 할까요? 첫 번째, 짖기. 대부분의 강아지는 낯선 사람에게 경계심을 느끼며 짖음을 통해 경고해요. 두 번째, 냄새 맡기. 강아지는 새로운 사람을 탐색하기 위해 코를 활짝 열고 가까이 다가가 냄새를 맡아요. 마지막 세 번째, 피하기. 조금 소심한 강아지라면 낯선 사람이 무섭게 느껴져서 숨거나 망설이며 거리를 둘 수 있어요. 여러분의 강아지는 어떤 반응을 보이나요? 댓글로 공유해주세요.